헐랄라? 인도네시아 다녀온 사람들 이 꿀스틱 꼭 사온다던데요. 집안이랑 막 온도차 큰 요즘 면역력 떨어지면 감기 걸리기 딱이잖아요. 그럴 때 건강 루틴 지켜주는 우라이 허니 꿀스틱. 한 포 뜯어서 바로 먹는 꿀스틱이라 손에 묻을 일도 없고 가방에 넣어 다니기도 좋아요. 일하다가 당 떨어질 때 입에 쏙, 아이 간식 챙겨줄 때도 요거트에 하나 쭉 섞어주면 달달해서 어른도 아이도 맛있게 잘 먹어요. 따뜻한 물에 타서 꿀차로도 좋고 빵이나 크래커 위에 올려서 간식처럼 먹어도 딱이에요. 로우허니라 꿀 본연의 맛이 진하고 로열 젤리가 들어가 컨디션 관리용으로도 딱이고요. 집에서도 회사에서도 여행 가서도 언제 어디서나 한 포. 지금 태그 눌러 확인해보세요.